ពរិបសួរបងប្អូនជនរួមជាតិដែលស្ដាប់វិទ្យុបដិវត្តកាឈូកទាំងក្នុងស្រុកទាំងក្រៅស្រុកលោកស្រីពុងឈីវិចដែលមានសញ្ជាតិ3គឺខ្មែរបារាំងកាណាដាបានប្រកាសមិនឈរឈ្មោះជាបេក្ខជនកោជោបទី9ទេហេតុផលខ្លះៗដែលលោកស្រីលើកបង្ហាញគឺកង្វះអភ័យឯកសិទ្ធិគាត់ចង់ឲ្យសមាជិកទាំង9រូបរើសប្រធានកោជោបផ្ទាល់ហើយរើសអគ្គលេខាធិការអគ្គលេខាធិការរងលាក់ច្បាប់បោះឆ្នោតនិងកោជោបត្រូវគោរពគំនិតស្មារតីរដ្ឋធម្មនុញ្ញលាក់និងលាក់លោកហងពុទ្ធាប្រធានសមាគមនិច្វិចក៏ត្រូវបានហ៊ុនសែនប្រកាសឲ្យបាក់ទាំងពីរជ្រើសរើសយកមកកាន់មុខនាទីទី9នៃកោជោបនេះព្រោះហ៊ុនសែនបានសរសេរសម្បត្តិឲ្យសំឡងស៊ីយល់ព្រមទទួលយកការជ្រើសរើសសមាជិកភាពនេះនេះហើយជាភាពរញ៉ៃរញ៉ៃប្រញាប់ប្រញាប់ក្រញ៉ែនក្រញុំដូចអាចក្នុងឈ្នាងធ្វើដោយអ្នកដឹកនាំកំពូលកំពូលខ្មែរពលគឺគេធ្វើយ៉ាងណាឲ្យតែកោជបថ្មីបំរើខ្លួនគេនិងបាក់ទាំងពីរក្រោមការប្រមានពីហ៊ុនសែនពុំមែនសម្រាប់បំរើប្រជាជាតិខ្មែរទេអោអ្នកដឹកនាំដេរិចានខ្មែរទាំងឡាយអើយ36ឆ្នាំហើយដែលកម្ពុជាឆ្លាក់ជាខ្ញុំកញ្ចះយួនដោយក្រុមខ្លួនម្ដេចក៏ខ្លួននៅតែពុំទាន់ភ្ញាក់រលឹកខ្មែរអើយក្រោកឡើងនាំគ្នាដេញចោលក្បត់ជាតិដេរិចានទាំងនេះឲ្យបាននាំឲ្យខ្ញុំនឹកទៅដល់ប្រទេសនីជេរីយ៉ាដែលកំពុងឆ្លងកាត់សង្គ្រាមសាសនាពីបូកូហារ៉ាំតែក៏បានឆ្លងកាត់ការបោះឆ្នោតប្រធានាធិបតីដោយជោគជ័យដោយលោកជូណាតាំងគុតឡាក់ប្រធានាធិបតីចេញពីអំណាចបានទទួលស្គាល់បរាជ័យរបស់លោកហើយសរសើរលោកម៉ូហាម៉ាឌូប៊ូហារីដែលជាប់ឆ្នោតថ្មីនេះគឺជាឧទាហរណ៍ដែលអ្នកដឹកនាំគេគោរពឆន្ទៈប្រជាជាតិកម្មសកាត្រូវតុលាការក៏ហៅទៅសួរចម្លើយនៅថ្ងៃ8មេសា2015ខាងមុខក្នុងរឿងបាតកម្មនៅលើស្ពាននាគក្បែរទីលានអត់ប្រជាធិបតេយ្យនីតិវិធីក៏ហៅកម្មសកាដែលជាអនុប្រធានរដ្ឋសភាមិនបានគោរពអភ័យឯកសិទ្ធិគាត់ជាតំណាងរាស្ត្រទេជាតតិចបង្ខំឲ្យបកសង្គ្រោះចោលបោះឆ្នោតអនុម័តកោជោបថ្មីឬនេះហើយដែលគេហៅថាវប្បធម៌ជជែកគ្នាជាមួយនាយករដ្ឋមន្ត្រីចៅគឺហ៊ុនសែនក្តោបក្តាប់អំណាចទាំង3គឺនីតិរដ្ឋតុលាការនិងសភាដោយមិននិយាយពីហ៊ុនសែនអាចជន់ក្បាលស្ដេចតាមរយៈសមាជិកបកប្រជាជនយួនកុងសំអល់ដែលត្រួតត្រាសិហមនីនិងតាមរយៈឯកសំអល់ដែលគ្រប់គ្រងក្រមប្រឹក្សាធម្មនុញ្ញហើយដែលហ៊ុនសែនគ្រប់គ្រងតុលាការកំពូលកងទ័ពប៉ូលីសនគរបាលកងរាជអាវុធហត្ថដែលស្ថិតនៅក្រមបញ្ជាហ៊ុនសែនទាំងអស់ថ្ងៃ30មីនា2015ពេលគោរពវិញ្ញាណខន្ធនៃបាតកោដែលស្លាប់ដោយគ្រាប់បែកនៅមុខរដ្ឋសភាកាលពីខែមីនាឆ្នាំ1997កម្មសខាសន្យាថានឹងរកអ្នកសម្លាប់ឲ្យឃើញតាមការកែតម្រង់ធ្វើវិសោធនកម្មច្បាប់ទាំង3ថ្មីថ្មីស្ដីពីតុលាការដែលបកប្រជាជនយួនអនុម័តក្នុងសភាចៅឯកបៈមុនពេលដែលកម្មសខាសម្រេចចូលសភាគេសន្យាម្ដងហើយម្ដងទៀតគឺគេផោហើយផោទៀតតែគឺសម្រាប់ស៊ីទេដែលបានដកពាក្យបណ្ដឹងនៅញូវយ៉កដើម្បីជៀសវាងកុំឲ្យតុលាការសហរដ្ឋអាមេរិកចាប់ហ៊ុនសែនលាក់និងលាក់តែអ្នកដឹកនាំដេរិចានខ្មែរនៅតែបន្តផោតភូប្រជាជាតិខ្មែរដល់ណាទៀតប្រវត្តិសាស្ត្រខ្មែរថ្មីថ្មីជាងកន្លះសតវត្សរ៍មកហើយនេះបានផ្ដល់វិនិស្សកម្មដែលមិនអាចឲ្យប្រជាជាតិលើកទោសបានទេមានការបាត់ទឹកដីស្លាប់ប្រជាជាតិរាប់លានហិនហោចសិលធរព្រោះក្រោមរបបផ្ដាច់ការគ្របនឹងដប់ដោយអាណានិគមយួនមកលើប្រទេសកម្ពុជាតើព្រោះអ្នកណាព្រោះអ្វីសីហនុបានជួយយួនហូជីមិញដែលពេលនោះទាមទារឯករាជ្យពីប្រទេសបារាំងពីអាមេរិកាំងពេលដែលសីហនុខ្លួនឯងប្រកាសកម្ពុជាថាជាប្រទេសស្ថិតនៅក្នុងប្លុកអភិក្រិតជាមួយលោកនេរុនៃប្រទេសឥណ្ឌាលោកស៊ូការណូនៃប្រទេសឥណ្ឌូនេស៊ីឡាតែសីហនុបែរជាទៅអបរិទ្ធជាមួយម៉ៅសេតុងជួនឡាយផាំបណ្ដុងទៅវិញព្រោះនយោបាយចិនមិនខ្វល់ពីវាសនានៃប្រជាជាតិខ្មែរទេគេការពារបំពន់តែស្ដាច់ឈួតឲ្យបំរើមនោគមវិជ្ជាកុម្មុយនីសគេគឺសៀនុនេះឯងដែលជួយឲ្យចិនបានចូលអង្គការសហប្រជាជាតិ
ดังจันไต้หวันจันปีองค์การสหประชาชาติเตรียมยุ่นวิ่งคือโดยสารมโนกรมปิจิฮานอยเชียนเปลี่ยนตึกใดมีให้ได้ขมายบรรโตรงครัวรอสับทั้งไงบัดตึกใดหายไทม์เตียงยุ่นเวียนหมกกว่ากอกไก่ทนเทียนรายกับไรเชยยางอาณาธิปไตยให้นอมเคลียร์หมกอรัว ปอบแปะปอบปูนรอบเลียนแน่เลยสลบขมายบอชนาวเจียมวยขมายขมียนคลายเงียดขมายมาจ้าดามในตรวจเตะกัมพูชีเตะขนงเรื่องซ้ำปะเตียนใดรอสันทักสันทบนี่รัฐาภิบาลในแต่มันเฮียนบัญชิงรบบายกาเอาชุบบาลัวจูนตรวจเจียดนั่งองกาซีเวลเลียเตะรบบกรมริยวน กำปงปงเรื่องอำนาจราชการตามบัญญัติคนแสนปะประเจี๊ยดจนในสกมายเพื่อเอาการประเจี๊ยบบัดมองตึกใดหายประเจี๊ยดขมายบัดสถิตสไรเพียบครบแบบอย่างนำไปต่อต้นบุปผาให้แต่งใบขังเลือนนี้ซาเทระนารถขมายตีมวยระบอลหลุดลนนอนลังสไรมาตะเตรียมบานบังกายต่อใจด้อมพรัวเจ้ากาเมืองเคยสัตย์ยวนเยกงและเชียนเปลี่ยนตึกใดพรัวเคยเสียนุขบัดเจี๊ยบช่วยสมกลลมปัวเยกง อนุญาตเอาเยกองปราจากใดดักกองตัวเฟอร์เพลลมโฮจิมินดักสเบียงเตวียยุนขังสมองหลักคือเจียตรงเวอร์สนาเจียดขนงสมัยดอเมียนกรุธนะขนงจันล้อวิเวียในบล็อกแต่งปี คือเจียมันแนสิกาเจียจองบานสไรเพียบตัวเจียการขนงปะเลยบัดดอมเมียนกรุธนะแบบนางก็ดอยปลุกตรงเบอร์บัดเจียระบาเซียนุแต่จังแต่ดาสามนาประช่างมันแนสิการะบอเรียได้เกสไรเคลียนสติสไรเพียบ ระบบเซนุคือเจ้าระบบสักเรพุมในบกกลมันเนี่ยได้เคลียนอำนาจเพื่อการบังคับมันเอาเมียนการเงือบบ่าวตัววาปีประชีพเจ็ดได้เมียนกลุ่มนักเจริญเลื้อนวิวัฒน์ตามโลกเสรีเพราะเจ้ากลุ่มนักสักเรพุมได้น้อมเอาเนี่ยการกับสกมายสับไงเทวชบับสำรับเกียบสังกัดบังคับจับประชีพเจ็ดขมายดักกบบอร์เตนไอกระจนไปจัดน้อมคเนียความเตรารบบสักเรพุมสับไงนำใบรอกสี บานจำไหนจานสันทักสันทบรีไอเนตเดรองครัวคือประเจี๊ยดขมายแต่งมูลโรงจะเทวลานฮอร์สรอยส์บานบากหางลวกลานตมเนื้อตมเนื้อ ไทยทลายระบอบเกณฑ์ในติกรงพนมเป็นขนงรัฐพลายกาได้ประเชียร์กรอรหามใต้เนตดักนอมเมียนลอยโฮเฮียรอบเก้าดอลลาร์อาจเซนยรัดยนรอลส์รอยสมเนื้อสมเนื้อนี้ดอเมียนลำลายขั้วบางโดยชนะระบอบสักเลพูมกำปองจีจวนประเชียร์เจ็ดขมายได้รั่วขนงอันโดงโดยสมัยกรมนิสเนียปรีโดยขนงระบอบประเชียร์ในยมได้ตามติดได้คือเคยคอมระสาตกเอาประเชียร์เชียร์ปรุ ขนมเพียบหลังงงคลายยังให้บ้านเชียยวนหรืออัดหย่อนเยอะบรรโตเชียนเปลี่ยนดักกัมปเชียเจียนานิกรมระบอบเวียบ้านในสัตว์วัตถิมาภัยมวยนี่ดอยมันโรวลปีโปรติกรรมอันตรายเจ็ดพรัวและดักนอมขมายคนแสนปลายกาเมียนกลุ่มนัดหนึ่งยศจะไปที่กรมนี้สักเด็ดพุ่งกบเจียไอ้ควอลควายแต่แต่สาตรบสำบับหนึ่งกัดแต่ปีประโยชน์บกกลตัวครวนสำหรับกรมกลัวซามาฟยาหนึ่งปะปุครวน เวียเจียอายุได้ทอคลังนะได้ระบบปลดปลดปรโมยยกสมบัติปีประเจี๊ยดขมายดักเจียสมูหเพียบหายเป็นไอเลนนี้บายเจียระบบหุ่นแสนปะประเจี๊ยดจนยุ่นโปรโมยยกทนเทียนตึกในสายจำการรายประเชิดอย่างนี้หมกใจใจเคลียบำพลายลูกติดตีอ้อเมียนซอลนำใบใจใจเคลียเจียตรบสมบัติระบบปะปัวเรียงเรียงขลุ่น ถ้าประเทศเจ็ดขมายเมียนการณ์ในยกัดเพื่อไว้คละยังนอมเคลียร์ในเยปิการณ์ในยกัดพรัวประเทศเจ็ดขมายคือเจียมมนุษย์เจียดโดยประเทศเจ็ดเนียนเนียขนมปิดพบโลกบาเยื่อเจียสัตว์เดรัจฉานโดยเนตดักนอมขมายสับไงนุเยื่อมันอาจนอมเคลียร์กัดกูในเยปิการณ์ในยกัดนี้เต้บาเจียมมนุษย์เจียดเติมเกี่ยอาจนอมเคลียร์กัดปีพอลวิบะในระบบคอมมิวนิสต์ได้ที่จวนเพื่อออยมนุษย์เจียดบัดบังสถิตสไรเพียบขมิ้นหลักที่ประเทศ ประเทศไทยพรัวคอมมิวนิสต์เชียบโนกรมประเทศลาวแต่สำบอกไรแต่คู่กบาลเวียคือเจียสัตว์เดรัจฉานบัมราแต่สเพียวะกะเตะระบาเวียโดยฉะนั้นเคลียร์ไอ้ในยีบานทาระบบ ขมายในกัมพูชาสักไงคือเจอระบบสัตว์เดรัจฉานบางแก่ในยีปีการในยกัด
คือเกณฑ์หนึ่งยี่ปีทอมมาเชียดขมายเจมันนุสแลเมียนวิจารณ์นั่งเมียนเตรียกาสถิตสไลเพียบยุลคอยยุลเตรย์ข้อปีซัดเดริชานได้เมียนจีวัตรสำรับแต่สลับรั้วซีเด็กดักชนะการในยกัจเจขมายคือเกิดเตรียมเตียสถิตออยสลบตามหลักที่ประเจตปไตยสลบตามทอมมันน้อยองกาสหประเจตตัวการในยกัจคือเจตตรงเวอร์บอกขมายจำนวนนี้ได้เจริญจะบองเจมายเอเจมันนุชจาริเมียนใบกันล้าสำรับตกเจมอร์ละไอขมายจำนวนกล่าวแต่ตัวบานเกรปรัวเชียดขนงนิเตระมวย รีไอ้พวกประชาคือโดยสัตว์เดรัจฉานเวกตะปีที่กับเพียบกลัวซาตัวขลุนสำรับโกนใจตัวขลุนกรมสัตว์ติงมงกรมหงส์แสนปะประเจี๊ยนกรมปะสมกลมขบจิตสามรังสีแกมสัทธาเจดานดาวเนกันกับประเทศสัตว์ไงเจียกรมสัตว์เดรัจฉานผู้รบตามสเพียบยากเตะโดยฉะนั้นหงส์แสนปะประเจี๊ยนคือเกนอมเคลียบัตรพนัยบัตรเจี๊ยบัตรวิจารณ์นั่งเงียนมัน เกิดเคินปีประยอยมนุษย์เจ็ดเจ็ดขมายเต้จำนายยวนได้เจ็ดจะไว้เกิดแต่ทั่วยังนาปงเรื่องอาณาในกรมเวียอ้อยบานสำรัดเชี่ยสถาปอให้เวียบานสำรัดบานเชียงสามสับเปิมมวยชนะหมอกหายรีไอกรมเรียนยมตีปีไว้เกิดแต่ปีประยอยตัวซาเวียนรอมคณีสีเปย์สีประคายเรียกจะวงแต่งขนมสลบแต่งกระไรสลบเขมรเหมือนเนสิกาเชี่ยมันอาเปิดเกิดปีเวียสนานในประเจี๊ยดขมายขนมใส่ตะกั่ว สังคมมาเกิดตรีขนองการอบรมลายปลัวปัวเวียกล่อมปงนอมเคลียจวนชลีสถิตมนุษย์เจียดเกิดเทวชมาจับขมายรองกลัวหนึ่งเนี่ยนโยบายดักกบบำบัดหมดบำบัดสะบาดดำใบบำบัดสถิตสไรเพียบเชียดขมายลดชนะเวียกล่อมปงชวนชลีสถิตขมายแจ้งจำนวนนี้แจ้งจำนวนกล้วยมันเอาเงือบรวดประชังอำเภอประการประชังอาณาในกรมยุนนี่หายเกียบเพียบเดริชานในหนแซนเชียซึมเฮงสำรัญ ปะประเจจนรูปพวกเรื่องกำปองขบัตรประเทศดอยอัดประกายบานสักทั้งไงเรื่องกำปองกัดได้อายุนตามสถิตสัญญาจัดทำไมตั้งปิชนามิปวนประมวลโดยจัดสับประมวลเมาดอยมันก็รบกัดปรองเพียงปารีทั้งไงมาภัยใบตุลาไม่ปวนประมวลรายการสมุยเต้ให้น้องคณิตเจาะฮัทเลขาแต่งสไลแต่งสับเพียแต่งรัฐาปิบาลเลือกสันติสัญญาบำเพ็ญบรรทัดปีปวนปรามอนุญาตอายุนบังคับปรมได้มันก็รบฉบับอันตร เอาขมายประกอบเอายวนโดยกอตรอลคนสร้างกำปองบรรโตพอได้สามปฏิญญาอิสระประมวลฉน้ำเอาจันยวนนังบอร์เต้ตุจรัดดอยและกำบังทรงกลมมันเอาซาเทระนาชนดังเต้พอได้สามปฏิญญาสมบัติวัปปะโทเมียนองโกวะเอายวนสับกงเทอร์เจียดามต้นดาวกระดับเซตตะกัจขมายพวกคือพวกเวียกบัตรประเชี่ยขมายจังมูลคือพวกเวียเจียสัตว์เดรัจฉานได้แจ้สละลัง แต่ปุ๊บเวียได้ไปชวนชลิสถิตสไลเพียบขมายตามอำนาจดอลลาร์กำเพลิงฉบับได้ไปเทือสำหรับกาเพียระบอบกันแจยวนพระกาสับทั้งไงเราชวนชลิสถิตประเทศชาปไตยบังการมัดโชบายเจ้าอุปกรณ์ทอมมโนเนียนีดำใบบำราครมเวียโดยเจ้าโกโจโปกรมประสาทอมมโนยดอลลาร์กำปูกรมประสาทกองตัวกรมประสาทบัลลังก์ให้เด็ดดอกหดได้ทลีเชียงปีเลียนหิตาปีประเทศชนได้และเลี้ยม ใจใจคลีเคลียดำใบกับไรบำพลางเทวนมอัตมาสายละเวียนดังประเชียปรรถเชิดปรมใบแซนเนี่ยเพื่อเหยื่อเฮียนรับโอยกได้ทลีได้ประเชียจนกันกับรวยหมกหายหมกเพื่อเชียสมบัติพวกเวียปะเลวัดได้ทลีหนึ่งไตรแต่การเมียนจิตได้คาดดำใบดอกหดยกหมกเอาอิมจ่าดาวิ้งหรือก็ยกได้ทลีดังนี้หมกชุนประเทศเชียดวิ่งปะสังครัวเจ้าสามัญสีการสักคาสับทั้งไงมันเห็นกรุบชันแจประเชียจิตทำไมเต้ รวมเครือเบาประสมาระไดเรียกขมายแต่ในหลงงงคล้ายคือดำใบส้มกลมกาเปียระบอบประเจียนยมตีปีพ้องบำราญพ้องบำราประยอยบกกลตัวครูนไอพ้องดักแน่พวกเกกับปงรองในส้มกลมขบเจียดเปี้ยนบรรณาสิกาเจียดโดยสัตว์เดรัจฉาน รูปพวกเวียโปลเทียซาเทระนะทามันเห็นต่อว่าขึ้นเป็นจุมเรือสมัติเพียบดังนั้นคือพวกเกคลายคนแสนปะประเจจนดำใบเจ็บบรรจบศกเจ็ดขบอดอริยสมก่อนลมเฉื่อมวยหรอกบอประเจียนในยมตีปีเฉื่อมวยคนแสนปะประเจจนใจเลียบสการะคเนียอวัยวะเกิด
กูดอสไลตามกาจะใจเคลียร์แต่ปีเนี้ยคนแซมซำหลังซีขบดชันแจประเทียจิตขมายแต่งมูลโดยฉะนั้นปะเดรชานแต่งนี้เกช่วยปุ่งเรื่องอนาในกลมยุนดอยประยาวเชียงซำสับประมุชนามหายปะเดวัดกาชุกอรัตแต่เมียนกาจำบัดคลังลางคลังลางตัวจิตจลนาในประเทียจิตในมนุษย์จิตกาเปียมนุษย์จิตเชียประเทียจิตขมายปลุกปะแต่งอ้อเชนแกรบกลองรัตกบปงลองเคลียรูมขบดประเทียจิตน้อยมันเฮียนปลาวัดปะทอจะใจเคลียปีเนี่ยดอสไลเรื่องปรมดานขมายวนเตะตาเก่งนอมคณีโจเจจปีเรื่องอาไว้บานประสัตเพียบตรำหน้าบาเกมันเฮียนประชังสัตธิสัญญาบำเพ็ญมันไทยปีปอนปรามนุพ้องมันเฮียนเตรียมเตรียมลบสัตธิสัญญาจ่าจ่าเนียนีเจ้าในใจบรรโตบำราชีวเพียบในคุ้มมาจนยวนเอาโจลหมดในสุขขมายจานเตยจานเตยรอบเรียนเน็ตจังนี้คือฮอนซานปะประชีชนนังปะสังกรุชียวนโกรบตามฉันแตะและดักลอมยวนหันนอยและเชี่ยอนานิกรมโดยสลบใหม่ตาสับทงายกินอกนิดจะใจปีเรื่องอะไรในครั้งวัดปะทอจะใจเคลียร์เชื่อร่วมคือเกิดวัดประชีเจ็ดขมายมันโกรบฉันแตะประชีเจ็ดเต้อันจังให้บานเจ็ดสามรังสีการสคาเกประกาศทามันตกจนขบจิตจนปกระลวยรีขมาจังอ้อนาทัวเจสตรายเต้คือเกมันเห็นตกปุ๊กปกระลวยเอากระแต่จนเชียสตรายระบาดปุ๊กเกตินเล็กแรกเกยโยปรอมตกประเทศขมาไอเนเจียอะนิเตรับเชียประเทศกันจงครองตรงม้อนรูปประจีเจขมาจังอ้อเชียม้อนสำรับกันจงยวนฉันกันจงขมาขนมสลับคำสำรับม้อนซีครบเปเวเลียบาลนี่เย้ปีบอร์เตเนียนี้เมียนยวนแต่เห็นเสียงเป็นขมายอันเงียบปลุกเวียนมันกรบอันระชิดเนียเนียตังปีชนำมวยปอนประบอลเลยหาสับมวยเมาขนองเรื่องดูจันเวียนมันกรบปลดเตะนั่งประเชียดเจ็ดขมายปลุกและดักนองขมายเจ็บปิดเสียนุโจดายโจเชื่องเจียมวยโฮจิมันพามบันดงดูฉันยุนมันกรบปลดขมายเตะปลุกแบบมือเงยน่ะดักนองขมายขมายไอ้กลางแรงประชังฮอนซานจนขบจิตปะประเชียดจนบำราอันนานิคุมยุนสับทั้งไงปลุกสับทั้งไงยวนกล่อมปุ้งมันโตปลาฮอนซานปะประเจจนยวนอ่อยตรวจตราขมายตามกาบังการฉบับทำไมเนียนเนียบังกราบขมายหนึ่งมันโตดะอายองขมิงขมิงเจกโกนจาวีโดยที่กรมขมิงกล่อมเปรียกลาบตีมวยกลาบตีปีกลาบตีใบรีโกนยวนทำไมทำไมอ่อยมักมันโตอำนาจปีอายองยวนจ่าจ่าบังขมายจำนวนนี้ดังปีเจรัตเปลี่ยนเปลี่ยนในสหยวนหายตาอยู่กับจนขมายยืงมันโตอ้อยอาณาในกรมจนจะกระปวดในยมยวนบรรตอริทมทวดในกัมพูชีดานาเทียมาเอิญเราแรงในเยปิจันคือแบบความตระหนสารปะประเจจนพรัวปะนิพลาประยาวอ้อยเวียบานละอครุบจรงจรวยฉันความตระหนบบริจุนยมติปีได้เจกันแจฉันดัดคลายตังปีเอเซียนุมาหมดนึกดอกโกนใส่หามันนี้นังกรมริจวงครัวซาสับไงได้ความตระปะสมกระลมซอมรังสีการสาขารวมเลยจะมวยนักดักนอมขมายกบฏเจ็ดสับไงฉันมันได้โกรบสถิตไรเพียบประจีเจ็ดขมายเทพจันเป็นจัดช่วยอ่อยปวดเชลิงสังคมบังการลิจิณยมตีปีหลังวิ่งตัวเจจันดังท่าประจิจิตมาสอปริจิณยมกบฏเจสีหนุนี่ก็ดาวรีไอบอร์เตดอตไตเตียดคลาเก็บลองเตียนและดักนอมขมายสับไงคลาบันต่อและซาตมเนตมโนตูดสัตตะกัจวัปปะท้อสำรบตามประยาวสัตตะกัจนั่งนโยบายเกย์ขนมไปพบโลกเมียนนโยบายดับบอนนโยบายภูมิเพียหรือภูมิซานโยบายตัวประเทศขมายปมแม่จะจำนักได้สำคัญทมขนงนโยบายภูมิศาสตร์ริษัทตะกันขนงลำบังหลายเต้ในเยปีประเทศเชิดขมายเชิดตัวเตยเกกระโปงเมื่อเคยปิดรัวถนัดในวัตเมียนอาณาในกลุ่มยุนเชสไลจะเรียงรอทั้งไงเมื่อเคยอำเภอปลายกาฮอนซานปะประเทศจนสมกลมเชียมมวยปะสังกรเจ้าสามรังสีแกนสคาเมื่อเคยอำเภอปกรลวยครบซาระเปียงกายในรัฐขมายคือขนงกองตัวประตะกาขนมกรอบซวงก้อยเปลี่ยนในกิจกรรมอุตสาหกรรมเตสิจอกะเสกามตูระแกมในกรมละเนี่ยเมียนขมายสับทั้งไงคือเนี่ยแต่เมียนอำนาจเราซีปกระลุยบันลำทะวิกาเชียดเนี่ยสบายใจประอาคือคนใจเมเมได้เชนักการกับประเทศขมายสับทั้งไงพวกเวียเปรียบบางเกียรติกรอบเปื้อรู้ใจแต่อาหรือขนมบังปัญญาวันขมายขนมประเทศใจบานเนี่ยดักนอมเมืองเงยบันเตี้ยบันเท้าบันบัด
สติสไรเพียบมันไตรบานกินเลือกกำรัชชีวเพียบเต้โดยในหายบานเจกินนอมคเนียอบระบบสับทงไงตามดานปีสกรรมมาเพียบเนี่ยประชังมันสบายชัดรู้ชีวเพียบสันตะกันรอดไงแบบบอกเก็บผมเบียนและคณะประสาไล่แต่เก็บผมตอนเบียนรัฐเพียบเงือบปากเบาเจวิจเมียนตีในตีนาเมียนกาจิชวนที่นู่นหนึ่งเมียนกาเรือบำระนี่จะฉบับความเชียบยุบจนขมายขนงประเทศไรปั้วเนี่ยดักนอมบ่มปลคู่กบาลอ่อยพลิกกัดปีเรื่องเกียรติปีอนาคตดอยบรรโจลเครื่องเงียนแต่ขนงประเทศดอยเสรีขมิ้นตกไปตามกาบังการอำเภอเปียเนียละบายสไรงีสราการาโอเคกิคล้ายจะยุบจนเดรชานขว้ามันเนสกาเกียรติขว้าวิจารณ์เงียนนี่จิตรัตพอลในโยบายกรมมันนี่อาณาในกรมยวนนั่งอำนาจในกาฮอนแสนปะประชาชนยวนสับทั้งไงรีไอประเชียปรัดขมาจิตตัวเตยเจนระตะกาคือเกครอกซับเมียนชีวเพียบเตี้ยขมิ้นซับกับเพียบขมิ้นซันแต่ซับสังกมขมิ้นอนาคตสำหรับคนใจโดยจิตเฮียนได้รู้สำหรับแต่ปงเรื่องระบบหลักกาพรวกเกรัวขนมสับเพียบครอกซับพรวกปะปุ่มเมตัวทมทมได้ตัวตัวสะพกายกระเปิบกายเจ้าตามเชิงเขาประพฤติกาบันล้อมจำนวนตัวหนึ่งชั่วแต่เฮียนดำใบบางประคายเยาเชี่ยสมบัติตัวครวนคือเชี่ยปัญหาเนี่ยรัตกาขมเอาได้คนแสนปะประเชียชนมันล้อมเพชรดอกสายเตตังปิชนำหมดปวนประมวลรอยกายสับปูนเมากรรมกอขมาครบรงจะลอยเกมีนตมเนตตมนองตัวจะมวยนิโยชั่วโดยชนะเกเฮียนเงือบเทืองปะตะกามเตรียมเตียดำลางกรมรัชีวเพียประคายอ่อยซอมรบบางคลาสแต่นิโยชั่วชลายทาเนรัตกาขมาประพฤติอำเภอปกอรลุยบังดอยอนิโยชั่วคว้ารัตเพียดำลางประคายอ่อยกรรมกอฟรีไอกสิโกเกปิบะบัญชัยผลัดพอลุโดตามติปซาเสรีปิปรัวคุณเพียตุ่มนิ้งดำไลตุ่มนิ้งคือจังเปรียบตุ่มนิ้งจันยวนหรือตุ่มนิ้งอาเซียนโดยชนะอาชีวกอขมายก็ผมใส่ทูเทียนได้ปรัวคือโปรดขมายได้เจอาเตติชนไกรครอระบบอาชีวกอแต่ประเทศขมายอาลุ่มล้างตุ่มเนิบตุ่มเนิบหนึ่งเครื่องประนัดเอาขมายแหลมเมียนสมัยทำไมในขนมร้อนได้แหละดักนอมมาฟยาเมียนลอยรับป้อนเลียดดอลลาร์ในเย่ปีประซังขมายสับไงคือเมประซังเชียประซังในปะประเทศจนยวนแต่ก่อนเลยเมียนประซังสนาฮาเชียประซังโกรบกุนเลวประพุทธศาสนาได้ขนงเรื่องศาสนาเนี่ยรองครัวคือพุทธศาสนกจนได้สับไงลับครัวเมื่อเคยการเลียลำพุทธศาสนาบำรายวนเชี่ยมวยศาสนาประพุทธรำไตรแต่โดยประเทศเชียขมายหลงงคลายเอาไว้จะบกจะบอลโดยไอ้ขนมเชียงจำนายขมาใครสลบจำนวนจ้าได้เจียเรียมจะบ้องเกินในเมียนมันเนสิกาเชียดจานใต้ก่อนในเมียนขมาเจียธรรมาสีกลมรงได้เสียขมาขบาลยวนคลุนขมาในเมียนกลมเนสระในภูมิดอกคละเกินรวมคะแนนบรรโตเต็งกับไอ้เชียดดำนางเรียปีเมปะซอมหลังสิการสคาหรือปีปะประเชียจนหอนแสนรู้รบบกันนักปะสับทั้งไงเนตดำนางเรียเตรียมกรบกลมเนตเมปะปุ่มเมนเนตดำนางเรียกรบตามขันแต่ประเชียเชียเต้คือเชียระบบเมปะทับปตายปุ่มเมนเชียระบบประเชียทับปตายเต้ฉบับโกโจบอทำไมฉบับบอชนอทำไมละปุ่มอัดดอสไลปีจงือมหาริในโยบายซีรูลทิประเชียทับปตายขมายบานเต้คือเกิดเตรย์ดอสไลตามปะเดวอดกาชูอักหังซาเชียดำโบสันเนตในโยบายขมายคือเชียเนตในโยบายธรรมะซีกลุ่มรุ้งแบบสับเดริชานปลุกเมียนวิจารณ์นายเงี้ยดำใบเมื่อเคยนั่งบำราอำเภอละอ่อได้เพื่อเอาสถานการณ์ในยุบายขมาจะแต่ดนดับเตยดนดับเตยรู้เนี่ยนำนางเรียกปนเพื่อการดำใบบำราชันแต่ประเจี๊ยดเจี๊ยดตัวแต่ซ้อสำได้หนแสนตามตูระตัวขนองเปใจสัญญาบัตรหรือขนองเปสมโปดการทานเอาไว้มวยเปรียบบานเตยหนึ่งสำได้ชายปลุกเทวอ้อยมันลุมันเฮียนโจทย์เตะจะวายยุ่นระบาดเวียคือรัตแต่น้อมอ้อยสถานกาสติมนุนนั่งหลักที่ประเชิดตะปไตดนดาบคลังลางคลังลางเนี่ยนโยบายน้อมเคลียร์นี่เยียวยาโรยเรียอัดประยาวปลุกอัดประสัตตะเพียบ
miền đầm nát sải chặt sải cá đỏ sải chặt là lưới sầm đầy là bọ hồn sải thưa ao sạt than là cá lật thịt bờ chiết tập tay miền này miền là sạt tập hiệp luo vây vây cứ mê bắt trên đất sầm lại cứ hồn sải chơi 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 mối xăm rằng xì hồn sải nâng xăm rằng xì để dây tam tu được sắp đỏ sải bị cá rứa lục hong bột thiết chấm nua lục sải bông chì gạch lạ cứ chia vấp bờ thoát đánh thay dốc đầm này đầm nang rìa xăm rằng xì sạt ngay cứ chia đầm nang rìa สปันในมัดได้คลายเจียมเมปะเพียตเมียนฐานะสมาในยุรัฐมนตรีขมาวดามใบกินนอมเครียกาบลอยวิ้งนองฐานะเจียดำนางเรียจบชนาวตามกาประพฤติอำเภอปกรลวยเนียนเนียกรบประเพณนี้อะไรเนี่ยการกับสลบคือเจียสับเดริชานได้สับไงกำปงกำเรียมกำไฮประชิดจิตขมาวปลัวตามฉบับไม่เกี่ยวลวดชนาวบรรโตเตียดเกี่ยวในยัยพุทธบอกประเจประเจจิตเตียดเกมันกรอบฉบับเจทอรเมนเต้พรัวเจรบบได้ฮอนซานเจนประโมดมอำนาจเทวฉบับจับจองเนประชังสนาหาเจพรัวสเพียตุลาการับทาปิบาละขึ้นเลยนกตันดับไลจนรายกาฮอนซานรีไอกันนะปะซุ่มกระลุงซอมรังสีการสค้าคือดำใบแตนใหญ่ผุดพอเบาประประเจียดขมายขมิ้นโกลดาวรมดอกเจียดขมิ้นโกลดาวรมดอกประเจียดเจียดขมิ้นโกลดาวเบาสำอาประบอประเจียดในยมสีเป๋ให้ใบเจียดซกชัดเพื่อจะขยมกันเชียฮอนแฟนปะประเจียดจนนังอายองยุนเตี้ยลอยตัวหรือลอยปล่อยยาวตัวชนะเจ็ดตัวเต้นขนมสลบเกสังเกตเคยเนี่ยในโยบายธรรมสีกุมร้องรถสโลจสโลไลน์นำใบชงจับยกเลียบสการะรกเบียบไกเรมีละหนึ่งละเช่นปีกันนะปะกันอำนาจแต่โจกันนะปะสมกระลุมกบฏเจียดไม่ก็มันล้อมคลีประกอบระบอเสรีบำราประยอยครวนอายหายบำราอัติถิจนวิ่งหรือก็ขอดสมัตเพียบแช่แต่ปิดพูดเผาเบาประปุกระลุยกบฏเจียดโดยสัตว์เดรัจฉานปะฮอนแซนประเจียจนยวนก็เก็บบอชังเอาธรรมะในโยบายกบฏเจียดสีจักระบรรโตคือเจียนในโยบายสัตว์เดรัจฉานตัวขมิ้นวิจารณ์นันยินเกิดเพื่อในโยบายดำใบขิงจำกรอบเปียกปมแม่นเพื่อในโยบายดำใบรมดอสรกอภิวัตสัตว์เกิดสำรับประเจียดเจียดนังประเทศเชี่ยวลำกระเตะปริไอในกลายสรกขมายคราบบรรโตยกเลยจะติงลำนายลำนางเรียปีปะกันอำนาจหรือปีปะทรงกระลุ่มสามราศีการสักขาดูสิเกิดใจแต่บังคับเจ็ดประพฤติอำเภอปกระลุยเราซีจำนิ่งปีกาบรรดาต้นขนมโยบายแบบนี้เกิดแต่งออกเนื้อบรรทออกเบาประประจีเจ็ดขมายดอกได้คือเจ็บปวดได้ปะได้วัดกาชุกประสัดแต่เนียมท้าเชียนเนะในโยบายธรรมาสีกลมรุ้งให้ได้ประจีเจ็ดขมายใจตาบำพลางเจ้าเสกได้สันในทางได้ประจีเจ็ดขมายเชียมนุษย์เจ็ดปลัวบาเชี่ยมนุษย์เชียดเติบขมาเยิ้งบรรโตกระเคยปีกะระนายกไก่ปลัวมนุษย์เชียดเกเมียนวิจาระนายเงี้ยนข้อปีสัตว์เดรัจฉานไดเมียนสัพเพยะกะเตตั้งชนะประเจี๊ยดขมาเมียนกบนัดบำราซาเทระนาจนเชี่ยมนุษย์เชียดน้องจำนวนปัจจุบันนั่งจำนวนกระไรปลัวเนศนาฮาเชียดเกเชี่ยมนุษย์เชียดเกปราวิจาระนายเงี้ยนเมียนมันเนศกาเชียดมือเคยครัวชนะปีกาบังกราบในปุกขมายเดรัจฉานฮอนซานปะประเจียจนยุ้นได้ปมมือเคยปมโยลปีครัวชนะรอสลับในเชิดระบักรวนตีซัดเดรัจฉานอย่างนี้ปมดังทาเวียทเวข้อหรือไตรเต้มันไตเมื่อเป็นกำหนดปีการะในยักษ์ปีสัตธิสไรเพียปีหลักที่ประเจียตปตายเต้ในโยบายซัดเดรัจฉานขมายคือเวเดกเวซีเวปรูเวคัมโดยชนะมนุษย์เชิดเชียขมายปมไตรโกรบตามสัพเพและกะเตในซัดเดรัจฉานขมาได้เจนเนตดักนวมสัตว์ง่ายนิเต้เนตสละลังนาเจียเชียประเจียเจ็ดขมาโยเคืองเมื่อเคืองปีกาในกิจกรมดอกปฏิเทือปะในวัดกาชุกรู้สัตว์ง่ายประเจียเจ็ดขมาปมเมียนสัตธิสไรเพียบเต้ปมเมียนกัตยัวเมียนมุตเนตเพียบเต้สำเลงดองห้อยห้าวในกาในกิจกรมปงดาสเต้อาขมาเยื่อเงือบบะเบารมดอกปฏิอัดบ้านจบใหญ่ดำใบสไรเพียบเชียมนุปปมเมียนโดยสัตว์เดรัจฉานการซีเดย์โดยครมฮอนแซนปะประเจียจนยวนปะสมังสิการสคานุไลส้มบองโอนจังออกเนื้อกล่าวล่างกบรงจำมวยสะตะวัดเตี้ยเตอพยะครวน
ព្រោះគឺជាសម្លេងស្រែកហៅឲ្យយើងងើបរំដោះប្រជាជាតិខ្មែរជាបន្ទាន់នាំគ្នាប្រឆាំងអំពើជិះជាន់ផ្លាច់ការប្រឆាំងអាណានិគមយួននិងបរទេសនានាដោយពួកដេរឆានផ្លាច់ការប្រើអាវុធសម្រាប់បង្ក្រាបដូច្នេះប្រជាជនខ្មែរត្រូវតែរួបរួមគ្នាឲ្យបានទូលំទូលាយទៅឈ្នះត្រូវនាំលេខកថាតើយើងម្នាក់ម្នាក់អាចជួយមានទុកប្រទេសនិងប្រជាជាតិខ្មែរបានយ៉ាងណាខ្លះត្រូវតែឈប់នាំគ្នាសួរ ថាតើយើងត្រូវចម្រាញ់ធនធានពីប្រទេសយើងមកបម្រើទ្របធនផ្ទាល់ខ្លួនយើងទៀតទៅដូចអ្នកនយោបាយខ្មែរខ្មាតស៊ីគម្រងយើងត្រូវគិតគូរពីសិទ្ធិពីច្បាប់ជាតិអន្តរជាតិយកកិច្ចព្រមព្រៀងប៉ារីប្រើវិធីអហិង្សាតបតទៅក្រុមដែនឆានទាំងនេះជាមុនសិនយើងត្រូវអនុវត្តយុទ្ធវិធីពហិការឲ្យបានទូលំទូលាយបែបអហិង្សាជាមុនរួមជាមួយទង្វើអសហការ នៅក្នុងរបបនីតិរដ្ឋសព្វថ្ងៃនេះដើម្បីទម្លាក់របបហ៊ុនសែនឲ្យខាងតែបាននិងដេញអាណានិគមយួនឲ្យចេញពីប្រទេសកម្ពុជាជាបន្ទាន់ទើបប្រជាជាតិខ្មែរអាចបង្កើតរបបឯករាជ្យរឹងមាំក្នុងសាមគ្គីធម៌ដ៏ទូលំទូលាយពលរដ្ឋខ្មែរត្រូវងើបធ្វើបដិវត្តការឈូកក្នុងក្របខ័ណ្ឌក្រមប្រឹក្សាជាតិអន្តរការដើម្បីអនុវត្តឧត្តមគតិដ៏ថ្លៃថ្លាជាករណីកិច្ចនៃមនុស្សជាតិសម្រាប់មនុស្សជាតិក្នុងមហាសាមគ្គីដ៏ទូ
มขบจิตสามหลังสิการสาขาพร้อมแต่งปั้วเนี่ยนโยบายขมาธรรมชีกุมรุงแต่งขนมแต่งกระเอาอ้อยบางดำใบอาจบังการระบบทำไมไอกระเรียกอาจบังการสถาบันเนียนเนียกรุบสถิตสไรเพียบเลื่องกรุบลัทธิประชาธิปไตยเจโยกะอะไรอย่างไรสถิตสไรเพียบในประชาจิตขมาได้เจียมมนุษย์จิตประช่างกรมเนี่ยนโยบายขมาได้เจียสัตว์เดริช้างทั่วตามสเพียบกติเจโยปะเดวัตการชุกเจโยกรมประชาจิตอันตรกาจุมเรียบเรียบบองโอนจนรวมเชียดและสลับวัชุปะเดวัตการชุกแต่งขนมสลบแต่งกลายสลบส้มออกผล